ောင်းမဲမင်္ဂလာပါရှင်ကျမတို့ရဲ့မြန်မာ Audio Book Library Channel လေးကို Subscribe လေးလုပ်ထားပေးပြီး Notify Bell လေးပါနှိပ်ထားပေးဖို့ပန်ကြားပါစီရှင်ယနေ့တင်ဆက်ပေးမယ့်ဇလန်းကြောင်းရာလေးကတော့စာရေးဆရာညီပုလေးရေးသားတယ်လူကောင်းလူချွန်းဆိုတဲ့ဇလန်းလေးကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်သူ့နာမည်ကတဖြည်းဖြည်းနဲ့လူသိများလာနေတယ်သူကပကြီကားရဲ့အများကြီးဒရဆက်ရေးနေတဲ့ပကြီးဆရာတော့မဟုတ်ဘူးဒါပေမဲ့သူရေးလိုက်ပြီဆိုရင်ရေးတဲ့လောက်ပြောစမှတ်ပြုကြရတယ်ပကြီးလောကသားအချင်းချင်းတောင်မှသူ့လက်ရာကိုအတိမတ်မပြုကြလို့မရဘူးလောကနဲ့ရုတ်တန်ရိတ်တာမှလုပ်တဲ့ပကြီးပြပွဲတွေမှာကိုချစ်ညူရဲ့ပကြီးကားတွေတစ်ခါတစ်ခါပါလာတတ်တယ်ပြပွဲမှာဈေးဥပေါက်ရောင်းရတာကိုချစ်ညူရဲ့ပကြီးကားကအများစုပဲသူစူးစားအထုပ်ပုံကလည်းကြောက်ကမန်းလိလိပဲလူအများကြီးကျူးနေကြတဲ့သူ့ပကြီးကားတွေကိုသူအားမရသေးဘူးတဲ့ဒီထက်လက်ရများအောင်တွေးခေါ်အောင်ကောင်းလာအောင်သူလုံးလာထုတ်တယ်သူအခုလူတွေရဲ့ပုံတူတွေစောက်ချရင်းနေတယ်တင်းစရာတွေစီမချင်းကတ်လို့မြင်းစရာတွေကတော့သူ့အဖို့အပုံပင်ပဲလိလာလို့ကိုသူ့မှာမကုံနိုင်ဘူးပကြီးစရာကြီးဥပရင်ကလေးနဲ့ဆရာပေါ်ဦးတက်တို့ကသူ့ရဲ့ဆရာအရင်းတွေပေါ့ကိုချစ်ညိုကပုံတူရေးရမှာသူ့ဆရာတွေနဲ့မတူတာကစုတ်ချက်ကြညာစေးထူထူနဲ့ရေးတတ်တယ်အယောင်ဆက်ဟက်ရေးခဲတယ်ကျုပ်ဘူးထဲမှာပါတဲ့အတိုင်းပဲရေးတတ်တယ်ဘလို့မုန်းတဲ့လူတွေကအလကားပါကွာရေးချက်ရေးဟန်ကဒီလောက်မဟုတ်ပါဘူးစေးတွေထူပိန်းနေအောင်လှုပ်ထားတာပါလို့ပြောကြမယ်ဆိုရင်လဲပြောကြဖို့ပဲဒါပေမဲ့အခုထိတော့ကိုချစ်ညိုရဲ့ပကြီကားကိုဒီလိုပြောမဲ့လူမပေါ်သေးဘူးသူကပကြီကားမှာလက်မှတ်ထိုးရင်စလုံးတည်တည်ဝိုင်းဝိုင်းလေးနဲ့မြမလိုပဲလက်မှတ်ထိုးလေးရှိတယ်ပြီးတော့ပကြီကားရတဲ့တက်ဂရစ်လည်းကောစာတက်ဂရစ်ပဲထဲတတ်တယ်တန်တမန်နဲ့နိုင်ငံသားပညာရှင်တွေကပြည့်ပြည့်မြမစားတာမဖတ်တတ်ရင်ရှိမယ်ချစ်ညိုဆိုတဲ့စလုံးကိုတော့သူတို့ဖတ်တတ်နေကြပြီလေလူတယောက်ရဲ့ပုံတူရင်းနေတဲ့နေရာမှာသူကအဲ့ဒီလူရဲ့စိတ်ထားကိုပါရင်းနိုင်မှုစူးစမ်းနေတယ်။သူ့ပကြီးကားကိုကြည့်ပြီးဒီပုံဟာဖြင့်ဖျားလူကြီးဖြစ်လောက်တယ်။ဒီလူဟာဖြင့်တကယ်ကိုတမာတမတ်ရှိတဲ့တရားသူကြီးရဲ့ဥပဒေပဲစသည်ဖြင့်မှန်းလိုက်ရင်လွဲခဲ့တဲ့လက်မျိုးရအောင်သူကြင့်နေတယ်။ကိုချစ်ညိုအခုလောမအောင်မြင်တော့ကသူ့ရဲ့မော်ဒယ်တွေကလည်းတမန်ခတ်တဲ့လူ၊ကြပြားရေးတဲ့လူအငိတ်တန်းစင်ဘူပေါင်းရောက်တဲ့လူပုံနေဆက်လှုပ်သမားတွေပဲသူ့ပုံဝင်ချင်းကလူတွေပေါ့သူတို့နဲ့နီနီကကပောင်းသူတို့အိမ်လိုက်လဲသူတို့နဲ့အတူစားအတတ်နိုင်ဆုံးသူတို့လိုနေထိုင်ရင်ရေးတဲ့ပကြီးကားတွေမို့လက်ရပုံမြောက်တယ်အခုလဲဆရာတော်ကြီးတွေတိလားရှင်ဆရာကြီးတွေနိုင်ငံရေးကောင်းဆောင်ဟောင်းတွေတာမတ်ကြီးတွေရဲ့ပုံတူကိုခဏခဏရေးပေးရတတ်တယ်အထယ်တွေပေါ့ဒီပုံတွေကသူကိုယ်တိုင်ကရေးပေးကြလို့တကူးတကသွားရေးပေးတဲ့ပုံတွေနဲ့တော့ဘယ်တူမလဲအဘူးဆရာကြီးဥဟန်တင်ရဲ့ပုံနဲ့တန်မတ်ကြီးတယောက်နဲ့နှားရှင်ကြည့်ရင်အတိအသာကြီးဆရာဥဟန်တင်ကလည်းသူရေးပေးတဲ့ပကြီးကားကိုတမျက်တနိုးရှိလာတယ်ဟောလာဂီတပညာရှင်တူပါဗျာကျွန်တော်တိတ်မြင်မှုတယ်မြင်မှုလို့ပြောတာမဟုတ်ဘူးနော်ခမည်းရေးထားတာသူ့နှကောင်းမွေးတွေကဒီတာတန်နေထွက်နေပြီဗျနေအောင်နာမည်ဖော်လို့မပေါ်ဘူးအကြီးဆရာအသာပဲပြုံးနေလိုက်တယ်နောက်၄-၅ရက်ကြာတော့သူ့မိတ်ဆွေစီကရောက်လာတဲ့ချီကျူးတဲ့စာထဲမှာတယောကိုတင်ကြီးရဲ့နာမည်ကိုချက်ချင်းသူမပြောနိုင်တဲ့အတွက်ခွလို့ဖို့လဲထည့်ရေးထားတယ်လေကိုချစ်ညိုကသူ့စိတ်ထဲမှာလှက်လိုက်လှက်လိုက်နဲ့အကြီးရေးချင်စိတ်ပေါ်လာပြီဆိုရင်ရှက်အင်ကြီးဖြူဖြူတက်တန်လေးဝတ်ပြီးရေးတတ်တယ်ပလေကပစိုးအရောင်နုလေးလဲစင်တတ်တယ်ပကြီးစုပ်တန်တွေဓာရီစီပလင်းတာပင်နိုင်ယူနန်ခွက်တွေကသူ့ညာဘက်မှာအလဲကစေးဆက်တဲ့ပုတ်ပြားဘဲဘက်ကအစီစေးကျွတွေသက်ရည်စီထားပြီးတော့ရေးလေးရှိတယ်ကျွတ်တောင်းတွေကလည်းသူ့အရောင်အုပ်စုနဲ့သူအနုကလေးတွေကတစုရင်းတဲ့အရောင်တွေကတစုပေါ့တခါတလေလဲလေးလေးတချွန်ချွန်နဲ့ရေးကျင်ရေးတာတခါတည်းရလဲတချင်းလေးတညင်းညင်းလဲပေါ့
อุยอบ้าแต่งตรงที่วันจะพิจารณาพูดเนี่ยข้าพูดจำมั่งหูเสียมีมันยังนั่นเอาเสียเสียดิอีวันเสียยังเนี่ยอีด้านนั้นกูสอนยังที่เชนวยน้าทางอยู่เลยตัวปีจีเยอะจัดเลยข้าจะเลี้ยงเลยสันนี่อาจจะสวยสันนี่อาจจะแต่งบ่ตัวใส่มาบ้าบุสวยเลยจะเป็นสาวพ่อเนี่ยมองใส่มวยนักข่าวมวยทุกท่านเนี่ยจะเจอแล้วเปลี่ยนเลยว่าจะข่าวเวข้าจะเลี้ยงยี่จุเนี่ยเสียไปจัดเลย ลูกข้าจ้ารอช่วยดิตันหนูทัวร์ลูกตอนนี้สิ่งอ่ะปจีก้าเอเชนรู้เลยรู้เดียวล่าสงสารเนี่ยอันเลี้ยงลูกข้าเปล่าเปียมเลยเสียเลยปจีเสียตีเลยเด้ชีกันเลยก็เห็นตะโกนลูกสุราจามอยู่ปอปีรออะกูยืนอยู่เลยปจีก้ากูอะตอนไหนจงดูเรื่องมันมีเสียจะบูเลยก็เช่นอยู่ก็ปจีเย่ยตู้ไม่สวยปจีเสียเลย ว่าแต่นายเชนวยเขาเปียบีตู้หุ่ยเป็นจ้ากูอันนี้น้าทองจะตุ่มเขาละว่าจ้ากูน่ะบ่ประตูปงยี่อะมาเลยขมย้ายปงล้าสุรอพอลูกาที่ที่เปียบีแล้วว่าจะกากันเนี่ยตู้ปงมาเขาบ่าวูเลยประตูปงสุรามาเปียวลูกพี่เนี่ยมาเปียวพี่อาสินเนี่ยเลยกูเช่นอยู่ที่ลูกกูจะข้ามมาจอมูบีแม่อาตาเนี่ยนี่ไรเด้ ไอ้โง่ไรยามาละที่โง่ไรยิ่งขมาละสุดเลยไอ้โง่เลยไรมียาบุที่โง่เลยไรยิ่งขนาดมูเลยตัวก็จะบอกโง่ไปจีบียิ่งจะจีน่าเลยปีเสียตัวเราใส่เปียตัวบุญยาเลยกางโง่จะพี่เพี้ยงกูยิ่งตัวโง่จะเนี่ยผิวแม่จะบอกเนี่ยจางเปียวเนี่ยมีเลยโอ้ลูกาไอ้ที่กี่สาเลยตีตัวมาพี่นายมียาบุเลยตัวสกาดายยังพ่อเตะชายายิ่ง ที่กี่สาก้าอันเกจิไม่ต้องรู้อะมาเสียเสียรู้จะเนี่ยจะบอกงูอะตอนไหนจงจู้ซาจิไม่รีไม่อยากเห็นอ๋อชีเรจะบอกนี่กูจีบีเยี่ยมมาไปเสียยี่เด็กปจีก้าล่ะจะรู้ก้าสกายพยองยี่กูเชื่อเนี่ยเอ็งกังงูเล็บปจีนี่มีเด็กกูเชื่อเนี่ยปจีก้าจะเชื่อมาไม่ด้วยมีบุซีเซก้าสุลูเสียอุนังวี่ปจีก้าจะเชื่อ เสียขมามีเย่ปจีการจะเช็คไปด้วยตัวเลยจะน่ากูเช่นอยู่เย่ต้องมีจีปจีการด้วยเช็คท่าเลยปัตมาเรื่องจังดูจีเย่ตอนนั้นเย่เอ็งเย่ย้ายหนุ่ยเย่ชี้ท่าเลยชูเก่งบ่เย่ในหลงจีเน่แบงค์คิดแค่เย่ก้าอันนั้นว่าทายามาชีเลยจังว่าทายามาโร่จะพาจีดีกว่าเย่ท่าอันนี้บ่เย่เอาก้าติดต่อเย่ สัญญากู้ก็กลับคลีเน่ที่เปียนกับบงจีทาร์เร่ปงลีชีทาร์เร่ตู้ไม่ยอมปงดูกาชีบะทายามะปจีกาอาจจะดูกาดีแต่ไหนบีอันเกะกาเนียงซาโรมาโมต้องเสบไปมาที่ปงดูปจีกาเน่ตู้กาละว่าผิวนกเสจ้าเมจังชิมบียาเร่ที่เปียนรู้เร่เล่ตู้สีเซเน่ตู้ชิจาระโมและสองตะกามาที่ละสองกาก้าวโซพิเมทเน่จังจีจีนุนุเปียวเปียนนิชาเร่ ราจังประตูมาไม่เปียกว่าเนื้อลูกเปียกแล้วบ้าเลยน้าตะกาปูในเนื้อลีแต่เนี่ยย้อนเรื่องสกาดูกูปีเสียมันเนื้อหน้าใสทองยาเลยปีกาบูเสียงเวทจะทองตัวกูชิดตัวบ้าไม่เลยสาวยาเทมารอจะมูนท่าทองตัวยาลูกยี่ปีเสียจริงเลยกูเชื่อเปียกลูกเวนี่เลยเด้เสียลูกเจ้าจะปูนี่เลยแต่พักขาลาปูนายมูจู้จ้าบ้าไม่เลย ไม่ยังเลยชาเร่จะบอกหนูเนี่ยก้าวจงยืบไปบุอาจารย์จะมาตัวเลยน้องสาวไปลบบุกันหรอฉันน่ะเป็นลูกดีไปไหมตัวปจีก้าโก้เสียแล้วเนี่ยปีลูกจีบยันเตะมือจะทางโก้ปจีเสียละเทแล้วน่ะพันเนี่ยอยู่ติดปีตัวเลยปีรอสลันไปน้องสาวปีเปียนตัวเลยก้าวไปยังมาปจีก้าไปยืบไปมาเลยลูกจะขาดเปียนลามีเด้ จนถ้าบังเกลก็น่าเป็นเลยด้วยเลยป้าเจน่ามูเพนี่ยามาออร่าเปียมเลยรูปยามีดีเลยปจีเสียก็ตุลูเจเน่ผ่องชาในเมนียาโกยี่บงสวีนิโอลายาเลยที่ที่เขาเลยสลันเบบีนุ่งเสื้อตัวเปียเนลีอันนี้ลูกาตุเปียวเลยแต่พักขามาปอมลาเวเฮนเนอร์ก็น่าดีมาปอลาโรเลยอันเกจีจะบอกหนูลาบีได้ปะปจีเสียมาเลยเดอพิวแม่ปงหนูมาเข้าไป
哎妈，新奶奶，杨总这帮人，这太急，太差了嘞！村长的那个俺家姐也得没消磨着喽，都来帮忙么？这奶奶讲，当门子个表下嘞。俺的路边多了，不就下来这帮人这太急呢？咱也开了不？不过也帮助过，哎呀没事个，这偏偏呢你来呗，不就下来这帮人随便蛮你下来。 这帮人进来别查来，老年没得绝对来，没奈何不？今天让我们爷爷们别查不？刚才比他，今把这查过，查包进来的，虽然收回来，也等变查来的。刚这个工呢？哎，奶奶，啊，看看看看，脸上没来嘞？我那买包呢？别来没得了不？过春节也没别人伢来嘞，没奈何不？把养的东西把来，哪看俺哟？ 还养东样么嘞？你那屋这里太阳么啦？伢们来太阳个？别别，你那屋比，伢们屋伢们几个人太阳个？哥婆这些没有过生日宴，你包哥哥再帮我备阿么啦？是不是给你来送一个？帮忙不给力，请你来，你别来阿么啦？阿大娘，奶奶爱备来阿么啦？不急事啊，阿推家你啥嘞？ 这罗家家身上边嘛，你那得不都得的呀嘞？都没那得比嘞，亲妈，都别是你那得米个，兄弟长大家不，生得比你家比不？过去牛家不只爷爷，他们这长大内容嘛，这样比样一类些嘞。他们些内容，俺们也注意，俺妈妈拉拉晓得的哩。本来啥了，配也倒闭了，都本来正准备买么子了嘞，他帮我一起给我投币几下边呢？ 明个啦，爱看么的裤嘛，也一条嘞。我呢，包场为啥呢？俺的包裹喽，里面俺那要包裹，不只是俺林松学来的。哪都包个，你打扫的走廊，肯没包上，带着龙鞋嘛，也一条嘞包。走廊没打扫的嘛，再摸一下是哦，是俺们要把家包下嘞。打瑞啦，他们对啦，不只是俺给么看铺，要看马路天涯的，苗子没几个，完了罢了。 不，这也不要买包裹个，奶奶也查着嘞，小铺包没。好了，免费也铺你嘞包。路里得是呗，你用米瑞提老太太马路，提着包个，今朝老妈宝妈也查了皮也没。好哩，礼拜的有多钱？老肯查呗，也查嘞，提包呢加入嘞。那咱为什么呢？包裹个看了看嘛也，都是你我查嘞，大妹儿子个。 奶奶今年多几下啦？这苗喂，都第三年了嘞，小开家来听耶。我的帮家了，马哈这南京宝马，谁家没乱来么？那边个是个变天呢？都是你们后家了，爹家的。后家个呀嘛，谁对帮女的嘛？小可马路不只是天呢，苗都没进来办嘞。都困难个，原来这帮女的个。 现在生意谁都买来要住过，哪肯差呗？谁差的这帮人个？不只是俺这帮家做咩？人家家嘛谁来雇的这帮人呢？你妈第二这帮人嘛，上面么住大个？不只是俺这里差咩的？都讲哦，不只爷爷，你包裹着，还要你等等的嘞。都一天天看看身上的伢嘞，搞对一包的呢，谁差的帮人家咯？ 是不是里人的木，不过个，比比龙个里条呗。啊，是因为没得包里的个，都是将那包学的。自家表哥写个的包，这个没写来，偏要看那包。我本着他包嘛写的包，写了的把古老几年的包那边，实在干净的，我不理说话才嘛写的这包里过来，不只是要摘米的。 他三个了，弄个的是那个你老家小开的车嘛耶？那咱呢，一年我查的包裹个，二零两个那铺个是平的，那么八不？我不立马也得找帮你干了，谁查了咋的帮没也不？那叫嘛，你说一查大呗？一百88的，好查着了，满83的。 你是嘛？83的。
กูเจอหนูกะงับปีนั้นเสียใจกะทับปงนี่กูเสียใจหนึ่งมีเลยอันนี้ดีใจหนูกะมาดูจ้าบุพ่อไม่ปองกันเลยมาดูบุพังกว่าเธอกะยอมเลยมาดูบุช่วยว่าใจมาย้ายได้ปองกะนับว่าสบายเนี่ยปูวีป้าละเลยแล้วบอกกันแบบไปดูใส่ดูไปดูเลยจะใครลองจีเซนดูเรื่องปองกูเลยตู้ยุ้ยไรเด้ที่เปลี่ยนเขาเลี้ยงเลี้ยงกูมาใช้เด็ดทับปง ก็ล้อเขาเดนเนี่ยเป็นที่เขาเดชกับปงนี่เลยมาจีเซียก็นักการเพียรต้องรู้ยาลุยยังอ่ะเพ่ทาอะไรเด้แล้วว่าสิ่งใดมันจะได้ปงนี่ก็รอแล้วปงเอจีเทียนเทท่าอะไรเด้เก็บบ้าปอมาบีดูเอเจ้าเนี่ยเชื่อไรมาจ่ายนัดเราไม่อุปยังไรเนี่ยเปียร์อะไรขนาดขนาดจ้ารอผิวพรรณนี่เลยเก็บบ้าจีเลยบีดูเอเทเลยคงนี่เอเนี่ยดูลาบีปอตัวอันนี้ตัดส่งอันนี้ทายาโร สิ่งที่มูสินใจอยากมีเลยมาจีเซียตู้กางหูจะพ่อเลยพ่อหนีมีเลยเด็กเกิดอ่ะสักแค่นี้ละบ้าเด็กเกิดนั้นใช่เลยดอตู้ลุลุอาศัยบีตัวเสียเลยปกติจะเป็นยังไงกูอันยิ่งสุราเลยต้องเชื่อกูก็สักเท่าไรตีเลยตู้ก็ดูจงลูกก้าวต้องเชื่อกูขนาดขนาดเจ้าพ่อมีมาจีเซียนี่เลยยันนี่ต้องไหนกูกันนี่ล่ะ พี่เบี้ยสุดเลยตั้งใจเลยยาเลยแต่มีก็จ้องหาเส้นอะไรมาไอ้ยาวันตาพี่ลานี่เลยก็เช่นเดียวกันจะปงนี่กูไม่มีอันเก่าตีเลยยาเลยที่จะปงนี่แต่มีจีละเทียวตัวเองจีมาจ้องเข้ากองเลยแม่ลีพี่ยังกองเลยแม่จะมาหน้าลงยอดจะเนี่ยลงมาชี้ท่าเราโมจีก้ากันเลยพี่จะเล่าหนี้นี่ชินีบาบีแต่มีก็รวยกูก็ละทายน้องมีจะคุมาใช้พี่แค่บี แล้วบอกกับปจีกาสิเช่าลานี่เลยปจีกาโกจีนี่ยังกะพาปงจีเล่ไปไปยาเลยนักข่าวตัววัยกะสู้นี่เลยช่วยซาลีดูกูเขาเวลาเมาเนี่ยป่วยไม่ไรเด้แต่มีบาดาจีเลยแต่มีอะไรแต่มีกะที่ที่ชาจีบีขนาดนี้ดอกถ้าจะโตก็จีบผมเขาละเด้ จีเซียป้ามาไม่เปียวบุยังไม่เปียวหนีเลยเด้ไอ้มายี่จีเหล่านี่จ้าจะโตเนี่ยมาหนีบงยาเลยอภิกามาตลาแต่มีมาตลาไปจะโตนับผู้กาสเปงอะไรข้าเจเจเย่จีเซียกาตุตมีโกที่มิจฉาลุลละเปียกันเนี่ยเจลิจิมเปียทาร์เลยอาจารย์แต่มีจีกาเลยตุมีนามีเนี่ยอาจารย์เช่นอาเช่นเนี่ยอาจารย์ปุ่มเลยเลยเปียวหนี้จ้า แต่ไม่จีปจีเย่ยังเลยภาษีก็มาตั้มมันไปบุแล้วแหละด้วยสิเย่สิเลยอาจารย์แต่ไม่เย่ปจีกาเลยก็โตก็ปีอะไรวะอะไรนั่นก็อาจารย์โตก็ยูไรไม่ไรเนี่ยปะแต่ที่จะจีบ่าวแต่ไม่เย่ปจีเสียเนี่ยจังไปเลยเด้แต่ไม่ก็เนี่ยช่วยเลยส่งยังเลยช่วยเตะบีตู้ที่มีเจ้าตะคุบไปยันเนี่ย จีเซียก็ไอโอจีบาลาบลองชีแดนจ้าทุกทุกสุดเลยเสียจีบาชูเย่ให้กูจะบอกกูตัดเรียมีเย่จอเรก้าใส่เงินเนี่ยพี่ตัวมีเลยจีเซียป้ามาไม่เปลี่ยวมีบุแต่มีหน้ากูเช่นนั้นแล้วส่งไรตีเลยขังงูเงยเลยยังลองเลี้ยงกูไม่เสียไรเด้ ตู้ไปยังไม่สวยปจีเซียเลยลงนี่จะหันไปมิวพี่เบ้ปองอ่ะทำเอาหลาเลยตู้ไปแบบแล้วพมูบอกกูอย่าไปแล้วว่าทับยาเลยเวลาตอนนี้ย้อนหลังอยู่กับทะเลปีรอมาแล้วมากเลยด้วยจีเบลลูกปีตู้ทัดทาร์เลยแล้วเคลนกูโก้จะพี่เบี้ยเชิดดูปีเลยอ่ะพอได้เอาเสือลูกปีเลย ปจีเซียเอ็มยังลงเนเน่เจ้าตัวเลยแต่มีกาจะพากูช่วยยังเขาตีบาบูพี่เบี้ยปจีกาจีพาปงจีมันไม่ตีบูเด้อะไรน่ากาจีรอแต่มีกาตู้ที่มันจะตะกูเปลี่ยนเปลี่ยนย่อกูจะอยู่ตู้น่ากูตู้ไม่ยอมเจ้าบูปีรอใส่กูได้มาเลยสร้างเจ้าเลยเอาไปมาเจ้าอยู่มีเช่นนี้ใช่เลย
ตู้กลีจังปงมีนปอลาเรลีตะมีกาโรตะเกวายเยปะจีวีบันเยตะมาติยอกหันบันเนนาวแทวีบันจาตะกูเปมลุนาวปี้รอเปเปปะจีกากาโตโตโซกาชีเตเดปะจีเสียกาตะมีจีเยปะซอกกูกะเปียกะยาลั่นเป่ไลเดตะมีกาลั่นมีญะลงปิ้วตั้วชาเดญะลงจีลั่นมีตู้เผ่กูมอจีเนชาเด กาดกาไปแต่เปลี่ยนแน่จ๊ะเส้นจ่ายาไปแล้วนะดูเลียวตรุไอ้หมอตะลาจ๋าเด้ปะจีก้าอะตวาเด้ลูกเนี่ยตู้อภอเลยเว้ยตรุแลปะจีก้าโหจีบีอั้นอ้อนี่จ๋าเด้ตึกตู่ล่ะเว้ยเสียอังเกจี้เนี่ยตะติยาเด้เปียชั่วสุเป้เสียเย่เด้อังเกจี้เมียนตึกตบอจ้ามาเป้เปียเด้ ပတိစီယာကတမီးလေးရဲ့တနခါမရှိတော့တဲ့ပါပြင်ကလေးကိုအားရပါရကျူကနဲ့နမ်းပြမွေးပစ်လိုက်တယ်။တမီးလေးကမျက်လုံးလေးပြူလို့ပေါ့။ဇလန်လေးကတော့ဒီနေရာမှာရင်ပြီးဆုံးပါပြီရှင်။နောက်ရွတွေမှာလည်းစိတ်ဝင်စားကြကောင်းတဲ့မြမစာရင်းစာများရဲ့စာပေမျိုးစာစုံလင်ကိုအတန်ဇလန်အနေနဲ့တင်ဆက်ပေးသွားမှာဖြစ်လို့ဆက်လက်ဆောင်မြောနားဆင်အားပေးကြပါအောင်ရှင်။ နားဆင်ပေးကြတဲ့တယောက်ချင်းစီတန်းကိုလည်းအထူးပဲကျေးဇူးတင်ရှိပါတယ်ရှင်။တာယာအေးချမ်းတဲ့ဘွားလေးများပိုင်ဆိုင်နိုင်ကြပါစေရှင်။